안녕하세요. 물리주사 최현수입니다. 오늘은 제가 치료할 때 질문을 받은 건데, 이상하게 날개뼈에서 자꾸 딱딱딱딱 소리 난다고 합니다. 팔을 올릴 때 뭔가 날개뼈가 이제 갈비뼈 사이에서 등 쪽에 있는 그런 흉곽 사이에서 이렇게 떠 있는 구조인데, 얘가 움직일 때 탁탁탁 계속 소리가 나서 불편을 호소하시는 분들이 되게 많습니다. 마침 이렇게 딱딱 소리가 나게 되면 아무래도 조금 두려움도 생기고 걱정도 되는데, 움직인다는 증거니까 소리가 난다고 해서 너무 겁은 내지 마시고, 치료사 분들한테 평가를 맡기시고 치료를 하면 더 좋겠지만, 저 같은 경우는 이제 집에서 평가는 할 수 없기 때문에 할 수 있는 이런 가벼운 이런 운동들 두 가지를 소개할까 합니다. 가장 이슈가 되고 있는, 그리고 언급이 많이 되고 있는 정거근을 좀 활성화할 수 있는 방법이라고도 말할 수 있는데, 사람이 팔을 올릴 때는 정거근만 쓰지 않습니다. 이런 코어 능력이라든지 아니면 날개뼈, 그리고 쇄골, 그리고 이런 상완골들이 조화롭게 잘 움직이려면 근육이라든지 인대라든지 아니면 신경, 여러 이런 구조적인 것들이 잘 밸런스가 맞아야지 잘 이제 손을 들 수 있는 거기 때문에, 손을 들 때 딸깍거리는 이런 부분들을 가장 쉬운 버전 하나랑 적절하게 부하를 또 줘야 되니까 부하를 주면서 할 수 있는 이제 두 가지 동작입니다. 자, 먼저 이제 더 정확한 정거근에 대한 내용은 링크를 확인하시고 지난번에 올려드렸던 거를 좀 참조하시면 좋을 것 같고, 일단은 맨손으로 벽에서 할 수 있는 방법인데, 자, 한 발을 왼발이든지 오른발이든지 안정성이 더 떨어지는, 본인이 생각하는 그런 안정성을 더 강조하고 싶은 다리를 앞으로 뻗으시고요. 양발을 나란히 해도 전혀 상관없습니다. 일단은 이제 복압 조절이 잘 되는 그 위치에다가 몸을 위치시키시고, 자, 날개뼈를 모았다가 가볍게 펴주시면 됩니다. 보시면 이 손 날을 벽에다 잘 대주시고 약간은 벌린 상태를 유지하시면 됩니다. 약간은 이거를 전완 부분이라고 하는데, 전완 부분을 살짝 바깥쪽으로 이렇게 벌린다고 생각하시면 되고, 그리고 상완골도 살짝 바깥쪽으로 보낸다고 생각하시면 됩니다. 상완골 바깥쪽, 그 다음에 전완 바깥쪽 살짝. 그래서 새끼손가락으로는 벽을 살짝 누르시면서 이 날로 벽을 살짝 누르시면서 날개뼈 사이를 서로 호흡을 뱉으시면서 넓게 벌리시고요. 이 상태를 유지하시는 겁니다. 그래서 날개뼈를 모았다가 벌렸다가 유지해 보시고, 그래서 보통은 날개뼈를 모아보라고 하면 이렇게 승모근을 과도하게 이제 쓰시면서 모아버리는데, 그게 아니고 날개뼈의 정중앙 부분을 서로 붙인다고 생각하시고, 목이랑 아래에 있는 이런 요추 부분은 대부분 정렬을 유지하신 상태에서 후 뱉으면서 벌린 상태 유지. 그래서 약간은 새끼손가락 말씀드렸던 손날 부분으로 내 몸을 살짝 벽으로부터 들어 올린다고 생각하시면 됩니다. 이 상태를 계속 유지하시면서 천천히 몸을 앞으로 기울이면서 팔을 올려주시고, 그 상태를 계속 유지하면서 날개뼈를 벌린 상태, 그러니까 손날로 내 몸을 들어 올린 상태를 유지하시면서 다시 천천히 제자리로 오시면 됩니다. 두 다리를 같이 나란히 한 상태에서도 약간 몸을 기울인 상태를 유지하셔서 체중을 좀 주시고, 날개뼈를 벌린 상태 유지, 그래서 천천히 올려주시면 됩니다. 어깨가 불편하다면 굳이 이런 자세를 유지하면서 끝까지, 끝범위까지 팔을 다 올리지는 마시고, 올라갈 수 있는 이제 가장 안전한, 통증을 느끼지 않으면서 올릴 수 있는 적정 범위에서 계속 왔다 갔다 하시면 됩니다. 그 다음에 이제 부하를 조금 더 주실 수 있는데, 이런 미니밴드를 이용해서 자, 폼롤러 벽에다 대시고 아까와 같이 똑같은 자세를 취하시고요. 자, 전환 약간 회외, 어깨 상완골 외회전을 만드시고, 자, 날개뼈를 벌린 상태 유지, 그리고 아까 전처럼 손날로 내 몸을 벽으로부터 살짝 들어 올린다고 생각하시면서 올리셨다가 다시 또 내리셨다가. 자, 호흡을 하시면서 본인 호흡에 맞게 가주시고, 호흡이 짧다 그러면 잠깐 멈췄다가 다시 조금 더 올려주시고 가슴을 앞으로 살짝 내밀어 주시면 됩니다. 그 다음에 다시 또 제자리, 다시 한 번 더 할 수 있는 만큼 올라가셨다가 점점 범위를 증진시키면 되고, 팔꿈치가 펴지면서 가슴이 앞으로 나아가면서 등이 펴질 수 있게, 그리고 목이 너무 이렇게 뒤로 넘어가지 않게 항상 목 앞쪽이랑 복부랑 가볍게 코어를 유지하신 상태에서
다시 제자리로 오시면 됩니다. 자, 이렇게 쉬운 버전, 그리고 약간 어깨에 부하를 줘서 적절한 움직임이 나올 수 있게 강조한 버전. 대신 운동을 하면서 항상 뻐근함은 허용하되, 뻐근함을 절대, 이게 뻐근한 라인이라면 뻐근함을 치는 데까지는 가는 건 좋지만 절대 넘어가지 마시고, 이 안에서 안전한 범위 내에서 팔을 움직이면서 반복해 주시는 게 굉장히 중요합니다. 그래서 초기에는 10번씩 1세트로 해보시고, 내가 좀 자신 있다, 2세트, 3세트까지 계속 해주시면 이제 팔이랑 상완골이랑 날개뼈랑 그 다음에 코어랑 이런 목 앞쪽의 안정성이랑 조화롭게 팔을 올렸다 내렸다 하면서 이 날개뼈가 흉곽 속에서 뭐 점액낭이 조금 이렇게 뭔가가 유착이 있거나, 아니면 유착이라는 말 제가 좋아하진 않는데, 아무튼 이런 좀 뻣뻣해지거나 딱딱해지거나 윤활제 작용을 하거든요. 이런 점액낭이 조금 타이트해지거나, 아니 이렇게 유착이 생기거나, 아니면 이런 근육의 불균형, 아니면 근육의 위축으로 인한 이런 뻑뻑거리는 소리가, 딸깍딸깍 거리는 소리가 날 수 있는데, 운동을 하시다 보면 신경계라든지 근육이나 이런 인대들이, 다양한 연부 조직들이 제 이런 움직임에 맞춰서 가볍게 적응하는 시기가 올 겁니다. 그래서 꾸준히 해주시는 게 가장 좋고 도움이 되셨으면 좋겠습니다. 감사합니다.